맥은 엄마가 갖고 올 거야. 우다야 빨리 가자 엄마. 엄마 빨리 가자 엄마. 정말 얘 옆에는 생각이 엄마. 무서워요. 어두워서 무서워? 무서워서. 엄마 네버랜드는요? 네버랜드. 여기가 에버랜드인걸? 친구가 가면 가요? 응. 응? 뭐가 있어 여기에? 헉, 이게 무슨 문이지? 여기는 들어갈 수 없는 문인가 봐. 누가 살까? 우와, 이건 뭐야? 이 늑대가 있어. 효린이, 에린이. 그렇게 무서워? 빨리 가자. 자리에서 일어나면 정말 위험해요. 지금처럼 자리에 앉아서 앞에 있는 손잡이 꾹꾹 붙잡고 우리 멋있게 정정한점 해볼게요. 너무나도 아쉽지만 우리 여행은 아직 안 됩니다. 사랑하는 엄마 아빠가 오시기 전까지 앉아서 기다려주세요. 간단한 기차식으로 여러분을 이제 시작했나 봐. 네. 공주님인가 봐. 예린아, 인어공주야. 너무 예쁘다.
무서웠어. 무서웠어? 엄마 재밌어. 회전목마도 다 끝났어. 이제 집에 가야 돼. 에버랜드 다음에 또 보자. 안전하고 스피드 있는 귀한 체크를